신모델 Y 차 내 소음 문제와 개선 방안 모색 신모델 Y의 외관과 내부 디자인에 대해 잠깐 이야기해 볼게요. 테슬라는 최근 신모델 Y를 공개하면서 차량 외관 디자인뿐 아니라 서스펜션 차음 그리고 전반적인 주행 성능에 있어서 혁신적인 변화를 도입했다고 합니다. 외부에서는 새로운 라이트 바와 테일라이트 디자인이 돋보이고 내부에서는 최신 기술을 접목해 차 내 소음을 획기적으로 줄이는 데 집중했는데요. 구체적으로는 어쿠스틱 라인드 글래스 음향 처리된 유리와 더욱 향상된 도어 및 창문 실링 기술을 적용하여 외부의 도로 소음을 거의 완벽하게 차단하는 데 성공했다고 해요. 이런 기술력 덕분에 승객들은 차 안에서 마치 고요한 공간에 있는 듯한 느낌을 받을 수 있는데요. 이 부분은 한편으로는 대단한 업적이지만 동시에 또 다른 문제를 야기하게 됩니다. 여러분 상상해보세요. 도로에서 주행 중일 때 차 안이 너무 조용해서 오히려 차량의 전기 모터가 내는